주님, 이 시간 우리의 아름다운 미래를 위해 기도합니다. 나이가 들수록 행복해지는 삶을 위해 기도합니다. 주님, 우리의 생각이 우리의 삶을 결정합니다. 우리의 마음이 우리의 행복을 결정합니다. 주님, 제가 제 생각과 제 마음을 잘 다스려 날마다 행복을 선택하며 살게 해 주시옵소서. 제가 행복해야 할 이유는 이미 넘치도록 충분합니다. 행복은 좋은 것을 얼마나 많이 가지냐에 있지 않고 가진 것을 얼마나 잘 누리느냐에 있음을 압니다. 나이가 들수록 더 많은 것을 소유하기 위해 애쓰는 삶이 아니라 하나님께서 베푸신 은혜를 잘 누리는 삶이 되게 주시옵소서. 사랑하는 주님, 제가 겪었던 그 어떤 고난보다 언제나 하나님의 은혜가 훨씬 더 컸음을 기억합니다. 그 하나님께서 오늘도 저의 삶을 인도하시고 저의 내일도 책임져 주실 것을 믿습니다. 주님, 어제보다 오늘 제 삶은 더 눈부실 것입니다. 오늘보다 내일 제 삶은 더 풍성해질 것입니다. 나이가 들수록 제 삶은 더 행복해질 것입니다. 시간이 흐를수록 제 삶은 더 아름다울 것입니다. 아직 제 인생의 최고의 날은 오지 않았습니다. 아직 하나님의 특별한 은혜가 남아 있습니다. 하나님께서 준비하신 놀라운 일들이 저를 기다리고 있음을 믿습니다. 주님, 이제 사람들의 시선을 의식하며 사람들의 평가에 좌지우지되는 삶을 멈추겠습니다. 사람들에게 잘 보이기 위해 사람들의 눈치를 보며 애쓰는 삶을 멈추겠습니다. 사람들의 기대에 부응하기 위한 헛된 노력들을 멈추겠습니다. 주변 사람들과 비교하고 경쟁하는데 제 삶을 허비하지 않겠습니다. 바꿀 수 없는 것에 제 인생을 낭비하지 않겠습니다. 하나님께서 저를 어떻게 지으셨는지 돌아보게 하시고 하나님께서 창조하신 그대로의 나를 사랑하게 하시고 저를 이렇게 지으신 하나님의 뜻이 있음을 믿고 사명을 다하는 삶이 되게 주시옵소서. 주님, 제 삶의 실수를 생각하면서 인생을 허비하지 않겠습니다. 저의 연약함을 생각하면서 에너지를 낭비하지 않겠습니다. 하나님께서 베푸신 은혜를 기억하며 내일을 기대하겠습니다. 하나님께서 베푸신 축복을 묵상하며 내일을 소망하겠습니다. 주님, 제가 정상을 바라보며 살아가되 정상만 바라보며 살지 않게 해주시옵소서. 삶의 속도를 조금 줄이고 주변을 돌아보며 인생을 즐길 수 있는 여유를 주시옵소서. 지금 제 곁에 있는 이 사람이 내일도 이 자리에 있을 거라 장담할 수 없습니다. 함께 있는 동안 한 번이라도 더 안부를 물어보고 한 번이라도 더 사랑을 고백하고 한 번이라도 더 안아줄 수 있는 삶의 지혜를 주시옵소서. 저를 위해 기도하고 저를 위해 참아주고 저를 응원하며 기다려준 고마운 사람들의 수고를
당연하게 여기지 않게 하시고 감사한 마음을 전할 수 있는 용기를 주시옵소서. 하나님, 제 삶에 예상치 못한 일이 일어났을 때 왜 내 삶에 이런 일이 일어났을까 원망하기보다 어떻게 살아야 할까 질문하는 삶이 되게 해 주시옵소서. 제 삶에 일어나는 예상치 못한 일들은 하나님의 놀라우심을 드러낼 수 있는 너무 좋은 기회입니다. 문제를 바라보며 낙심하는 것이 아니라 문제를 해결하시는 하나님을 바라보는 믿음의 눈을 열어 주시옵소서. 저를 힘들게 하는 일들도 다 지나가게 될 것입니다. 저를 괴롭게 하는 사람도 다 지나가게 될 것입니다. 영원할 것 같던 아픔과 상처도 다 지나가게 될 것입니다. 그러기에 저를 공격하고 저를 힘들게 하는 모든 것들로부터 신경을 끄고 살 수 있는 결단력을 주시옵소서. 저를 싫어하는 사람들을 멀리하게 하시고 저를 끌어내리는 사람들에게서 저를 지켜주시옵소서. 저는 오늘 하루도 최선을 다해 기쁨을 선택하겠습니다. 감사를 선택하겠습니다. 행복을 선택하겠습니다. 축복을 선택하겠습니다. 주님, 제가 나이가 들수록 제 눈이 좋은 것만 보게 하시고 제 귀가 좋은 것만 듣게 하시고 제 입이 좋은 것만 말하게 해 주시옵소서. 제 발이 좋은 곳을 찾아가게 하시고 제 손이 좋은 사람을 붙잡게 해 주시옵소서. 주님, 나이가 들수록 세상을 조금은 긍정적으로 바라볼 수 있는 순전한 마음을 주시고 나와 다른 사람을 있는 그대로 바라볼 수 있는 넉넉한 마음을 주시옵소서. 주님, 행복이 멀리 있지 않습니다. 저의 작은 습관에 행복이 있습니다. 불평하고 원망하는 습관을 버리고 감사하고 찬양하는 습관을 익히게 해 주시옵소서. 하나님께서 베푸신 은혜를 하나하나 세어보는 거룩한 습관을 주시옵소서. 주님, 제가 나이 들수록 더 크게 웃겠습니다. 나이 들수록 더 많이 기뻐하겠습니다. 나이 들수록 더 자주 감사하겠습니다. 나이 들수록 더 친절한 사람이 되겠습니다. 주님, 나이가 들수록 성공에 집착하는 것이 아니라 다른 사람이 잘 살아가도록 돕는 삶을 살겠습니다. 자신의 삶을 사랑하지 못하는 사람들에게 자신의 삶을 사랑할 수 있도록, 내일에 대한 기대가 없는 사람들에게 내일에 대한 소망을 가질 수 있도록, 자신의 잠재력을 찾지 못한 사람들에게 자신이 가진 엄청난 가능성을 발견할 수 있도록, 하나님에 대한 믿음이 없는 사람들에게 하나님을 믿는 믿음을 가질 수 있도록 돕는 삶이 되게 해 주시옵소서. 하나님, 제 삶과 제 존재가 의미 없이 잊혀지는 존재가 아니라 누군가의 삶에 기억되어 삶을 살아낼 한 줌의 힘이 되게 해 주시옵소서. 아름다운 노년을 위해 내일이 아니라 오늘을 살게 해 주시옵소서. 오늘 제게 주어진 일을 사랑하게 하시고 오늘 제게 허락된 만남을 사랑하게 하시고 오늘 제게 허락된 시간을 사랑하게 해 주시옵소서. 주님, 제 삶에 단 하루도 평범한 날은 없었습니다. 하루하루가 기적이고 하루하루가 은혜이고
하루하루가 축복이었습니다. 그 주님께서 함께 하시기에 주님, 저의 노년은 아름다울 것입니다. 다윗이 죽는 날이 임박함에 그의 아들 솔로몬에게 명령하여 이르되 내가 이제 세상 모든 사람이 가는 길로 가게 되었노니 너는 힘써 대장부가 되고 내 하나님 여호와의 명령을 지켜 그 길로 행하여 그 법률과 계명과 율례와 증거를 모세의 율법에 기록된 대로 지키라. 그리하면 내가 무엇을 하든지 어디로 가든지 형통할지라. 주님, 제 삶의 마지막에 다윗처럼 해줄 이야기가 있는 삶이 되게 해 주시옵소서. 제 삶을 아름답게 빚어가실 예수님의 이름으로 기도드립니다. 아멘.